พี่น้อง ป๊าด ผู้ใหญ่บ้านฟินแลนด์สิพาลูกๆ ด้อมคอกไก่น้อย สิไปทัวร์คอนเสิร์ตต่างประเทศอีกแล้ว สิไปประเทศอังกฤษบัดนี้ ป๊าด หวงแต่กลับมาจากเยอรมัน หวงแต่กลับมาจากฟินแลนด์หว่างใดๆ นี่ สิไปอีกแล้ว เที่ยวคอนเสิร์ตต่างประเทศ เพราะปานว่าไปเที่ยวอุดร ขอนแก่น สารคาม ศรีสะเกษ เพชรบูรณ์แท้ บัดนี้สิไปอังกฤษ ไป 3 มื้อนำกัน พี่น้องเอ๋ย ไปเดือนมิถุนายนเด้อ วันที่ 13 มิถุนายนนี่ไปลอนดอน 14 มิถุนายนนี่ไปเบอร์มิงแฮม 15 มิถุนายนไปแมนเชสเตอร์ ป๊าด โพดโพ บักโม บักแตง บักอือ บักโตน รอบไปนั่นไปเยอรมัน ไปฟินแลนด์นั่นไปสามคนเนาะ มีผู้ใหญ่บ้านฟินแลนด์ มีกองวายุ มีอันเจนนี่ ซีโฟ รอบนี้ไปอีกแล้ว สามคนนี่ไปอีกแล้ว กองก็ไป เจนนี่ก็ไป ผู้ใหญ่บ้านก็ไป แต่เพิ่มมาคือน้องยูริ โตเกียวมิวสิก น้องแม็ก โตเกียวมิวสิก น้องอาร์ต โตเกียวมิวสิก ไปรอบนี้หกคนนำกัน ผู้ใหญ่บ้านฟินแลนด์ กองวายุ เจนนี่ ยูริ แม็ก อาร์ต หกคนด้วยกัน ป๊าด รอบที่แล้วนี่กองกับเจนนี่ไปกวาดมาผู้ละล้าน พี่น้องเอ๋ย อุ้ย ข่อยสะออนเพิ่นให้ มีลูกให้บอกหลานนี่พากันไปเป็นนักร้อง นี่พากันไปเป็นหมอลำ หาเงินได้ หาเงินได้ง่ายกะด้อแม่เหย บินกวมประเทศไปแป๊บเดียวได้เงินเป็นล้าน รอบนี้ก็บ่แม่นสิไปหอบมาผู้ละล้านอีกติ โอ้ย ให้พากันฮุ่งเฮียงเหลียงเหลี่ยม ให้พากันได้หลายๆ เด้อ เพิ่นได้เฮาก็ดีใจนำ ข่อยน่ะบ่ว่าสิอิจฉาผู้ใดดอกพี่น้อง เอ้ย พากันร่ำรวยร่ำรวยเด้ออีพ่อข่อยเอ๋ย ศิลปินหมอลำบ้านเฮาข่อยอยากให้เจริญเจริญอยู่ บ่พอส่ำนั้นติ บ่เบิดส่ำนั้นติ บัดนี้ประเทศไต้หวันก็สิไป โทรคอนเฟิร์มเรียบร้อยแล้ว คอนเสิร์ตโตเกียวมิวสิกที่ไต้หวัน วันที่ 19 ตุลาคม 2568 19 ไป 19 ไปไต้หวัน 19 ไปไต้หวัน โอ้ อ่อนซ้อน อ่อนซ้อน ก็มาอ่อนซ้อนแต่บัดเนี่ยพี่น้องเอ๋ย บัดที่นี่เด้อ บัดที่นี่เด้อ บัดที่นี่ เล่าบอกว่า อีกบ่โดน เล่ารับโทรศัพท์ เล่าก็เลยโพสต์บอกว่า ตกใจเบิด เบอร์มือถือขึ้นเบอร์ประเทศอเมริกา ลองรับสายดู สรุปโทรมาจ้างโตเกียวมิวสิก ข่อยละตกใจนึกว่ามิจฉาชีพข้ามชาติ พะนะว่า โทรมาจากประเทศอเมริกาอีก สิจ้างไปอเมริกา แต่บ่ได้ระบุเว้นวันที่อะไรทำไมกันเที่ย บ่แน่นอน อาจจะบ่ทันแน่นอนเที่ยอเมริกานะพี่น้องเอ๋ย แต่แห่งโทรมาแล้ว โทรมาแล้ว ป๊าด สิได้ไปสามประเทศ ทั้งเอเชียกับ ทั้งยุโรปก็ไปลอนดอน ทั้งเอเชียก็สิไปไต้หวัน บัดนี้ไปฮอดทวีปอเมริกา โพดโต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  โพดโพบักโมบักแตงแท้ โตเกียวมิวสิก ยินดีนำ ยินดีนำ ไปกวาดมาหลายๆ โลด ไปกวาดเงินต่างประเทศ เอามาเข้ามาประเทศไทย ให้ประเทศเฮาฮุ่งเฮียงเหลี่ยมเหลี่ยม ให้ประเทศเฮาเจริญเจริญ ไปเผยแพร่วัฒนธรรมอีสานบ้านเฮาพร้อม ไปเผยแพร่ดนตรีบ้านเฮาพร้อม ให้เป็นที่รู้จักประจักษ์สายตาแก่ต่างประเทศด้วย ยินดีเป็นอย่างยิ่งกับทีมงานโตเกียวมิวสิก นำโดยผู้ใหญ่บ้านฟินแลนด์ เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ